ఇది ఒక పాము మరియు చిన్న కప్ప కథ. అడవిలో ఉదయం ఉదయిస్తోంది. చెట్ల మీద పచ్చని ఆకులు వెలుగులో మెరుస్తుతున్నాయి. నది ఒడ్డున చిన్న కప్ప ఫ్రోవి తన రోజువారీ అలవాటు ప్రకారం ఒక తడిగా ఉన్న రాయిపై కూర్చొని సూర్యరశ్మిని ఆస్వాదిస్తున్నాడు. దూరంలో పొడవాటి గడ్డిలో పాము సరన్ నిద్ర లేచి నిదానంగా తన శరీరాన్ని చాచుకుంటూ వేడిని ఆస్వాదించడం మొదలుపెడుతున్నాడు. ఫ్రోవి కీటకాలను వెతుకుతూ రాళ్లమీద దూకుతుంటాడు. అదే సమయానికి సరన్ నది వైపు వచ్చి చల్లని గాలిని పీలుస్తాడు. ఇద్దరూ ఒకరికొకరు దూరం నుండి గమనిస్తారు. ఫ్రోవికి కొంత భయం, సరన్కు కేవలం జాగ్రత్త. అడవి ఓ నిశ్శబ్దంలో మునిగిపోయినట్టు అనిపిస్తుంది. రాత్రంతా ఏమీ తినకుండా ఉన్న సరన్కి ఆకలి వేస్తుంది. అతను తన ఆహారం కోసం గడ్డిలో చుట్టూ కదులుతాడు. సరన్ కదలికలను చూసిన ఫ్రోవి అప్రమత్తంగా వెనక్కి తొంగి రాయిపైకి ఎగరడానికి సిద్ధపడతాడు. కాని సరన్ కళ్లలో దాడి భావం లేదు. గాలి వీస్తూ ఎండిన ఆకులను కదిలిస్తూ ఉత్కంఠను పెంచుతుంది. ఫ్రోవి దూకబోతున్న సమయంలో పైనుంచి ఒక నీడ వారిమీద పడుతుంది. ఆకాశంలో పెద్ద పక్షి చుట్టూ తిరుగుతూ ఆహారం కోసం వెతుకుతోంది. ఒక్కసారిగా అది వేగంగా కిందికి దూసుకొచ్చి ఫ్రోవి మీదికి దూకుతుంది. ఒక క్షణంపాటు అడవి మౌనంగా మారిపోతుంది. ఆ ప్రమాదాన్ని చూసిన సరన్ ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా ఫ్రోవి ముందు జారిపోతాడు. తన పొడవాటి శరీరాన్ని ఎత్తి పక్షి మార్గాన్ని అడ్డుకుంటాడు. ఆ అకస్మాత్తు కదలికతో పక్షి భయపడి తిరిగి ఎగిరిపోతుంది. ఆకాశంలో దాని అరుపులు వినిపిస్తాయి. ఫ్రోవి ఆశ్చర్యంతో చూస్తూ గాఢంగా శ్వాస తీసుకుంటాడు. సరన్ తిరిగి నేలపైకి వాలి నిశ్శబ్దంగా నిలబడతాడు. నదీ ప్రవాహం ఓ శాంతిని సృష్టిస్తుంది. ఫ్రోవి నెమ్మదిగా సరన్కి దగ్గరగా వస్తాడు. మొదటిసారి అతనికి పాము శత్రువు కాదనే భావన కలుగుతుంది. గాలి మృదువుగా వీచుతూ ఇద్దరినీ శాంతింపజేస్తుంది. సరన్ నది నీటిని తాగుతూ ఏ దాడి భావం చూపడు. ఫ్రోవి కొంత దూరం నుంచే కూర్చుని సౌకర్యంగా అనిపిస్తుంది. నెమ్మదిగా ఇద్దరి మధ్య ఓ అపూర్వమైన నమ్మకం పెరుగుతుంది. మధ్యాహ్నం గడుస్తూ ఉండగా ఇద్దరూ నది ఒడ్డున కలిసి కదులుతారు. ఫ్రోవి ముందుగా దూకుతూ, సరన్ తన స్వంత వేగంలో వెనుక నుంచి వస్తాడు. ఫ్రోవి జారిపోయే రాళ్లను గుర్తించగానే ఆగిపోతాడు. సరన్ దూరంగా ఉన్న ప్రమాదాలను ముందే గ్రహించి తన కదలికతో సంకేతం ఇస్తాడు. ఇద్దరూ నిశ్శబ్దంగా ఒకరి రిథంకి మరొకరు అలవాటు పడతారు. సూర్యుడు నెమ్మదిగా చెట్ల వెనుకకు వెళ్లిపోతూ అడవికి నారింజ రంగు వెలుగునిస్తుంది. పక్షుల కానరాలు తగ్గి చిన్న చీమల శబ్దం ప్రారంభమవుతుంది. వారు ఇద్దరూ నది ఒడ్డున ఉన్న పెద్ద చెట్టు వద్దకు చేరుకుంటారు. ఫ్రోవి ఒక వేరుని ఆనుకుని విశ్రాంతి తీసుకుంటాడు. సరన్ దగ్గరగా ముడుచుకుని సేద తీరుతాడు. రాత్రి కమ్ముకుంటున్నా ఇద్దరికీ భయం లేదు. ఫ్రోవి కన్నులు మూసి నిద్రలోకి జారిపోతాడు. సరన్ మాత్రం చుట్టూ జాగ్రత్తగా గమనిస్తూ ఫ్రోవిని రక్షించేలా కాపలా కాస్తాడు. సహజ శత్రువులైన పాము, కప్ప ఇలా ఒకే చోట స్నేహంగా నిద్రిస్తూ ఉండటం అడవికి ఒక కొత్త సందేశాన్ని ఇస్తుంది. స్నేహం అనుకోని చోటల్లో కూడా పుడుతుందన్న సత్యాన్ని ఈ ప్రశాంత రాత్రి మరింత స్పష్టంగా చెబుతుంది.